Something good for the society as an artist. I think that would really work well if you find a space like that. Yes, this project is first project, so I want to see how it go. I mean, according to emails, I really care for now because I felt like I never want to make empty promises. But I'm sure people can slowly go back to the studio, but with a 20 square meter per person or so. Unfortunately, I think I can't come to Germany before the end of June. Yeah. Yeah, I just wanted to ask. Yeah, so it's perfect with the studio in the back. Yes, and mostly in the Hermes, there was not that many people all the time. Yeah, I know. So. Yeah, show my posters. You know that if there's something you absolutely need in the Hermes today, you can pick it up or so. I'm just saying. Yeah. Oh, okay. Maybe I'll visit later. Yeah, there's two posters. Yeah, this one is a stitching from London. And what quality are the posters that you got from printed somewhere? I printed it at the Wurf. So you do everything by yourself, more or less? Yes, I love it. I love this lifestyle. It's really perfect. I really like it. I just want to work like this forever. Yeah, so it works for some people, this not for everyone. Yeah, if I just have money to leave for the insurance and rent, and then I think I'm gonna stuck in studio a whole day and worry. But you need people to appreciate your work. That is something you do need, no? Oh yeah, I think that's, you know, if I earn some money with my tattoo sticker or postcard, anyway, money goes away again. Just through my bank account, I have to invest something else again, have to buy the material. But the people, they leave the comments for me, like, you're doing a really great job and thank you for selling this. And that makes me really happy, so. Yeah. Yeah. Good for stuff like that. Mm. And it's a good working room as well. Yeah. It looks great. 제가 말했죠? 제 발명이 넝마주의였고 저는 정말 잘 죽는다고. 오늘은 이 아이를 주웠어요. 저희 집에 이렇게 뭔가 수납할 수 있는 게 없거든요. 왜냐면 제가 따로 산 게 여기 있는 책상 뿐이에요. 그래서 근데 저 책상도 친구가 매트릭스를 줬는데 그 매트릭스를 가져와야 하는데 이제 트럭을 불러야 해서 부랴부랴 그 빈티지 마트에 가가지고 돈을 더 드리고 잠깐 들려서 저 매트릭스까지 가지고 올 수 있도록 제가 그렇게 샀거든요. 그래서 저희 집 뭔가 수납할 데가 없는데 제가 이것저것 집에서 작업을 하다 보니까 집이 너무너무 어수선해지는 거예요. 그래서 어떡하지 하고 있었는데 오늘 이걸 길에서 발견을 한 거죠. 제가 오늘 또 산책을 했거든요. 이거는 이케아에서 나온 제품인 것 같고 아마 이케아에서 여기 거는 좀 다른 것들을 살 수도 있는 것 같아요. 그래서
얘네를 이렇게 해가지고 제가 이제 엽서나 그런 만드는 것들 여기 안에 다 넣어둘 거고 이것도 이렇게 다 같이 버렸더라고요. 얼마나 이게 저를 위한 하늘의 선물 아니겠어요? 이거를 열심히 들고 왔어요. 여기 이런 박스? 이런 것도 있었는데 우선 갖고 오긴 했는데 좀 더러워서 저거는 이케아에서 새로 온 걸로 한번 찾아볼 거고 얘네는 여기를 살짝 막은 다음에 제가 수납하는 용도로 쓰면 좋을 것 같아요 아주. 그리고 이 유리판은 어제 주웠어요 제가. 어제 주웠는데 제가 봤을 때 이거를 여기에다가 이렇게 한 다음에 이게 꽤 단단한 유리거든요. 그래서 이걸 한번 닦아서 여기 위에 프린터를 넣으면 될 것 같아. 아 진짜 나는 정말 이런 쪽으로 머리가 너무나도 잘 들어간달까. 그래서 이런 식으로 한번 해보려고요. 제가 한번 세팅을 해보겠습니다. 이렇게 설치를 해봤어요. 사실 이게 너무 안 예뻤더라고요. 막상 넣으니까 이렇게 방에 들어오니까. 하지만 베를린으로 떠납니다. 이건 이렇게 따왔고 이거는 제가 만든 옷이에요. 여기 보시면 소가 모여져 있답니다. 구석구석 짐이 너무 많아서 이렇게 카메라도 있고 하기 때문에 얘를 갖고 갈 거고 저도 갖고 갈 거예요. 그래서 이렇게 떠나보겠습니다. 맛있게 먹어. 고맙습니다. 안녕하세요. 너무 지성. 짜오. 미안. Hallo, hier bitte Socken. Hallo? Haben Sie jetzt alle Socken bekommen? In die Stube. Können Sie einen Mundschutz machen? Plätzchen. So. Are you happy? Alle glücklich? You can open it. You can put it here. Was ist das? Ja? A small presentation. And das kleine Mädchen aus dem Meer. 안녕하세요. 안녕하세요, 여러분. 너무 자연스러워. 여기서 또 뛰어. 너 뛰어왔어? 야, 너 집 터미 아니야? 라이프지? 갑자기? 야, 마스크 써야지. 쉬는 걸로 할까요? 야, 우와, 좋다. 바구니로 하죠. 제가 들어야 되는 거 아니에요? 이게 나 하는 거예요? 내일 뭐 먹죠? 뭐 드시고 싶으세요? 아, 저는 뭐, 팬케이크만 먹었더니. 네. 아, 뭘? 안 땡기세요? 아니에요? 아니요, 포리지도 괜찮아요. 포리지 먹기 싫으면 제가 두부 스크램블. 두부는. 아, 근데 그게 되게 맛있어요. 그럼 그거 한번 먹어보자. 이거 먹어도 되고, 집에 홍어스 있어서 그 랩 같은 거 뭐라 그러죠? 많은 거 그런 거 사가지고. 랩이라고 해요, 랩 같은 게 아니고. 그걸 랩이라고 해요. 조깅 중이신가 본데, 안녕하세요. 인터뷰 한번 가능할까요? 바이센다. 한국분.
분이신 것 같은데? 안녕하세요. 안녕하세요. 여기 지금 베를린에 사시는 네, 맞으시죠? 여기 살고 있어요. 여기 한 4년째 살고 있고 여기 오신 적 있으세요? 아니, 저 여기 처음이에요. 여기 바이젠데라고 되게 베를린에서 큰 인공호수인데 여름에 되게 사람들이 많이 와요. 여기서 수영도 할 수 있고 보시다시피 물이 굉장히 깨끗해서 언니, 안에 바다 진짜 깨끗하다, 근데. 물고기랑 다 있어요. 여기 오리도 있고, 백조도 있고. 그래서 여름에 사람들이, 젊은 친구들이 와서, 다 같이 이제. 젊은 친구들밖에 안 보였나봐요. 아, 네. 지금. 저 아세요? 아니, 잠깐만요. 아니, 여기 분명히, 여기 공원, 여러분, 여기 공원이에요. 여기 젊은 친구들만 오는 데가 아니라, 여기가 젊은 친구들한테 유명한 공원이 아니라, 여기 그냥 공원이라서, 남녀노소 할 것 없이, 남녀노소 개까지 오는 데인데, 이 여자 눈에는 젊은 친구만 보였나. 졸라 웃기네, 진짜. 그래서 뭐 가끔 좋은 일도 생기곤 하나요? 네, 몇 번 시도를 했는데 어렵더라고요. 제가 습기가 없어서. 네, 말 걸려고 했는데. 그대로 조깅해서 집에 가시면 될 것 같고요. 이거는 하이네켄 알코올 프리 비어. 이거는 비츠버거 알코올 프리 비어. 손 이렇게 뒤에 대줘야 돼. 이거 해도 안 돼. 눈이 살짝 부은 아침. 왜 눈이 부었냐면 어제 전식 그 프레젠테이션 하러 갔다가 끝나고 나서 거기 빵이 있길래 뭔가 헛헛한 마음에 그 빵을 먹었더니 눈이 이렇게 금세 부어버린. 몸은 정말 거짓말을 하지 않아. 얘는 어제 자기 전에 내가 고파서 고르르 거리고 잤더니 여러분 보세요. 플랫하죠? 플랫 터미를 가졌어요 오늘 아침에. 되게 만족스러운지. 250에서 270 어저께 얘를 샀거든요. 이건 독일식 피자인데 플람쿠컨이라고. 이 사람들이 이걸 어떻게 먹냐면 달달하게도 이렇게 옵스터를 넣어서 갈 달달하게도 넣고 약간 크림, 사워크림 같은 걸 올려가지고 그 위에다가 이렇게 베이컨이랑 어니언 넣어서 먹기도 해요. 이거 완전 또르띠야 냄새. 또르띠야 아니야? 맛있겠다. 똑같겠지? 밀가루에 물. 이건 페스토 로쏘. 이거는 어떻게 먹는 거냐면 파스타를 삶아서 이게 조금 끈적끈적하고 짭짤한 거라서 파스타 삶은 다음에 그냥 이걸 이렇게 위에 넣어서 먹어요. 그 바질 페스토처럼. 이것도 오일이 좀 많이 들었는데 바질 페스토는 바질만 넣고 이건 토마토 베이스. 그리고 하나는 이 멕시카. 향신료가 들어가서 냄새가 그거다. 칠리 고가네요. 맞아 맞아. 제가 매일 아침에 거의 기침을 하거든요. 매일 같은 실수로. 오, 뭔데? 괜찮아 괜찮아. 괜찮아. 우리 마늘을 좋아하니까. 이거는 이거의 이름은 평행이로. 그리고 이거는 유센날. 유분이에요. 유분인데 이제 저녁에 안경을 써서 날 준비를 하는 그런 유센날을 만들어봤어요. 이거 가슴에 털 아니에요? 이거는 마음을 표현하는 거예요. 배의 털인가요? 베렌나루. 그러면 이렇게 해서 안녕. 오, 완전 맛있겠다. 반? 자르고? 반 자르고. 맘대로. 이거는 윤영 언니가 코펜하겐 가서 생각난다며 찾아준 자리. 잘 먹겠습니다. 잘 먹겠습니다. 야, 맛있다. 그리고 이걸 그 고추랑 같이 한번 볶아가지고 맵다.
여기서는 어느 정도 매콤함이 적당하면 무조건 플러스인 것 같아요. 약간 저희가 얘기를 하다가 이제 독일에서는 제가 봤을 때 애들이 임신을 많이 했고 임신을 해도 그거를 굳이 지우지 않고 그냥 낳아서 그 어린애들이 어린애들을 낳아서 같이 키워서 살아가는 그런 게 너무 많이 보여서 그게 왜 그렇게 한국이랑 다를까 하고 생각을 해봤어요. 너는 왜 다른 것 같아? 그러니까 여기는 시스템이 잘 돼 있는 것도 있고 인식 자체가 다른 게 한국에서는 사실 미혼모라 그러면 아직도 되게 안 좋게 보잖아. 예를 들어서 뭐 똑같이 잘못해도 쟤는 엄마가 미혼모라 그런 거다. 애도 약간 그런 거에 상처를 받고 일단 뭐 한국도 미혼모 이렇게 보호 시절 같은 게 있기는 하지만 되게 어렵다고 나는 들었거든. 근데 여기는 보면은 주변에 미혼모, 미혼부 너무 많고 그 다음에 애기 딸려 있어도 재혼하기도 하고 그 다음에 애기가 있더라도 꼭 결혼을 해야 되는 것도 아니고 그 다음에 애를 낳으면 일단 국가에서 지원을 다 해주잖아. 이제 애한테 매달 돈이 나온다고 나는 들었어. 그리고 뭐 학교도 다 무료고 그리고 제일 중요한 거는 인식이 나쁘지가 않으니까 내가 만약에 실수로 애를 낳았어도 지워야 될 필요는 없는 거지. 그러니까 애가 사실 내가 애를 가졌으면은 진짜 싫어서 지우는 사람이 몇이나 되겠어. 사실 인식이나 나이나 제도나 이런 것 때문에 나는 한국에서 많이 지운다고 생각을 하거든. 물론 내가 그 입장은 아니지만 근데 여기는 그런 게 확실히 드러니까 그래서 여기 길만 다녀도 애기들 진짜 많죠. 애기들 진짜 많아. 근데 한국은 도시마다 다른데 내가 살았던 데는 너무 노인분들만 많고 애기들 찾기 힘들고 그러니까 약간 좀 걱정되더라고. 나중에 됐을 때 노인인구만 너무 많고 애기들이 없으면은 아무래도 그 애기를 위해서 우리나라는 뭐든 다 하잖아. 사실 모든 게 다 아기 중심으로 가게 되잖아. 그래서 약간 학교가 좋은 데로 옮겨가기도 하고 오히려 그런 게 싫어서 서울에서 시골로 가는 사람들도 있지만 좀 대부분은 아기의 교육 환경을 위해서 다 도시 쪽으로 가서 거기서 살게 되는 그런 게 있는 것 같아. 그냥 그 생각을 했다. 물론 다 조심하고 그러겠지만 내가 만약에 진짜 실수로 여기서 아기가 생겼어. 그럼 나는 어떻게 할까? 근데 여기서 내가 만약에 실수로 아기가 생기면 그러니까 물론 걱정은 되겠지만 안 지울 것 같아. 물론 외국인으로서 아시안 여자로서 여기서 사는 게 너무 힘들지만 그래도 뭔가 한국에서 내가 임신한 거랑 여기서 임신한 거랑 좀 다른 것 같아. 물론 한국에는 엄마가 있고 주변에 친구들도 많고 이런데 내가 여기서 애를 가졌을 때 여기서는 혼자 살 수 있어. 돈이 조금 나온다고 듣긴 들었는데 일단 학교도 무료고 만약에 내가 여기서 애를 낳아서 엄마가 일로 오거나 아니면 친구들이 좀 도와줘. 내가 일을 하면서 물론 힘들지 맞벌이는 힘든데 그래도 내가 버는 돈으로는 키울 수 있지 않을까. 근데 만약에 어떤 거 먹었어? 뭐 먹을래? 아무거나. 땡큐. 만났어. 그러니까 남자를 만났는데 이제 보통 아기를 같이 키우잖아. 근데 아기를 같이 못 키우게 되었어. 그 남자가 자기 나라로 돌아가야 돼. 너 어떡해? 그리고 나를 사랑한대 안 사랑한대? 너 안 사랑한대? 신경 쓰여야지. 재혼해야지 그럼. 어제 너무 흥미로운 범블이라는 약간 틴더 같은 건데 이거 내가 어떤 일을 하는데 이런 일을 하는 사람을 알고 싶을 때 사용하거나 아니면 그냥 친구를 찾을 때도 만나는데 사용을 하는 앱인데 거기에서 제가 가입을 하는데 질문이 굉장히 많더라고요. 아무래도 좀 미리 질문을 해서 답을 해놓으면 사람들이 나를 판단하기 좋을 것 같아서 그렇게 질문이 많은 것 같았어. 근데 너무 질문이 다양한 거야. 뭐 당신의 성향? 성향도 물어보고 근데 그게 진짜 너무 많아서 한 20개 이상이었던 것 같아. 난 그리고 뭐 그게 뭐가 뭔지도 모르겠어서 좀 어려운 점도 있었는데 거기 안에 이제 아이 유무가 있었어요. 그래서 아기를 싱글인지 결혼을 했는지 아니면 아기가 있는데 내가 여기서 뭐 어떤 걸 기대하는지도 있고 그리고 예를 들어서 뭐 나는 여기서 가볍게만 만나고 싶다 아니면 아직 뭘 원하는지 모르겠다 아니면 나는 릴레이션십을 원한다 그러니까 연애를 원한다 아니면 나는 결혼할 상대를 찾고 있다 이게 되게 다양하고 그 다음에
성별도 트랜스젠더랑 뭐 그 뭐라 그래 간성인이랑 그 다음에 여자 남자 게이 다 있는 거야. 다 진짜 다 있고. 나는 바이를 찾고 있다도 있고. 난 남자 여자 다 좋아하는 거. 그리고 막 약간 친구를 만나는 거면 이미 교제 중이다. 근데 친구를 구하고 있다. 이것도 있고 거기 옵션에 아이들이랑 만나서 데이트를 하기. 그때 업데이트 됐네. 그래서 각자 애를 데리고 와서 애를 데리고 부모님은 데이트를 하는. 대박이다. 너무 너무 아주 신박한 것 같아 그게. 잘해놓은 것 같아. 근데 나는 그 질문이 근데 그걸 해놓은 이유가 사실 틴더 같은 경우는 똑같은 질문하고 똑같은 답을 계속 하잖아. 어디 나라에서 왔어? 베를린에 언제 왔어? 왜 왔어? 너의 꿈은 뭐야? 지금 여기서 뭐해? 뭐 예를 들어서 나 한국 사람이라면 한국의 어디 도시에서 이거를 계속 말해야 되니까 근데 그거를 옵션을 딱 해놓으면은 서로 시간을 줄이는 거지. 그렇지. 그게 좋은 것 같아. 쓸데없이 하는데 근데 틴더는 목적이 있잖아. 틴더는 목적이 딱 하나죠. 근데 그거는 약간 그러니까 목적이 있는데 그 목적을 위해서 이제 예의로 물어보는 거잖아. 맞아 맞아. 부분들이. 그래서 그 목적을 달성을 하면 물론 친구가 되는 경우도 있고 연인으로 발전하는 경우도 있지만 그 목적을 달성하고 나면 이제 다른 사람으로 옮겨가는 경우가 많기도 하기 때문에. 근데 범블은 안 그런 것 같아요. 근데 어쩔 수 없는 게 뭐 내가 아무리 친구를 찾고 뭘 찾고 한다고 해도 사람을 좀 거기 얼굴 사진을 메인으로 걸기 때문에 어느 정도 내가 좋아하는 분 그러니까 약간 좋아하는 스타일의 사람을 좋아하게 되더라고. 그러니까 너무 어쩔 수 없지. 그래서 그냥 어쩔 수 없이 사람을 얼굴로 판단을 하게 돼. 근데 나는 그게 그렇게 나쁘지도 않다고 하는 게 그건 진짜 정말 솔직한 거잖아. 근데 만나서 내가 아무리 언니가 얼굴이 예쁘다고 해서 만났는데 마음에 안 들 수도 있는 거고 근데 그 다음에 진짜 의외인 게 그런 데에서 만났는데도 실제로 내 이상형이 아닌데 되게 잘 되는 경우도 있고. 근데 친구 중에 하나가 영국인데 걔는 되게 멋쟁이야. 약간 빈티지 좋아하고 클래식 좋아하고 작가가 꾸미는데 DJ도 하고 걔가 이제 눈이 되게 높아. 그래서 걔는 이제 틴더도 하고 되게 많이 데이트를 해서 맨날 되게 연애하고 싶어 하는 것 같은데 연애를 잘 못했단 말이야. 그러다가 얼마 전에 진짜 의외로 이탈리아 여자애랑 눈이 맞아서 지금은 너무 행복한 커플인데 걔가 그렇게 스윗한 애인지 난 몰랐던 거야. 그냥 매일 여자애로 도배를 해. 근데 그 전까지만 해도 어떻게 보면 약간 나쁜 남자? 그냥 여자 한 번 만나고 빠이. 또 만나고 빠이 이런 스타일이었는데 지금은 완전 정착해서 신기하다. 대답을 찾았네. 그리고 이탈리아 사람을 그렇게 좋아하지도 않았어. 근데 이탈리아 여자애도 되게 딱 보면은 왜 둘이 짝인 줄 알아. 둘 다 막 되게 클래식한 거 좋아하고 여자애도 약간 그런 거 하더라고. 시 쓰고 이런 거 하더라고. 둘이 너무 예쁘게 만나서 그런 거 보면은 물론 모든 사람한테 그런 기회가 오는 거는 아니겠지만 그렇게 해서 만나는 것도 나쁘지 않은 것 같아. 왜냐면 한국에서는 소개팅이 되게 많잖아. 그렇지. 소개팅이나 헌팅. 헌팅도 많고 막 그런 거 있잖아. 야 내 친구랑 지금 술 먹는데 원래 소개시켜줄게 뭐 얘 솔로야 뭐 이런 경우도 있는데 여기는 그런 게 없잖아. 내 친구를 소개를 잘 안 해주잖아. 진짜 얘가 괜찮다고 생각하기 전까지 내가 막 내 친구랑 있는데 야, 너 얘를 한번 만나볼래? 이거는 없고 맞아. 이제 다 같이 그냥 친구랑 놀고 있는데 너 올래? 라고 해서 거기 놀러 가면 자연스럽게 뭐 그 친구의 친구도 맞아. 만나게 되는 그런 거 있는데 굳이 얘가 정말 너랑 딱인 것 같아. 한번 교제를 목적으로 소개를 시켜주는 건 없는 것 같아. 잘 없는 것 같아. 신기해. 미국이나 어디는 어떨지 모르겠는데 여기는 확실히 되게 조심스러운 것 같아. 어쨌든 사람이 외로우니까 만나야 되는데 만날 길이 없으니까 여기 애들은 다 그런 걸로 만나는 거지. 특히나 지금 코로나 때문에 빠르. 근데 여기도 그렇고 한국도 그렇고 마찬가지일 것 같아. 그런 게 잘 이용하면 되게 좋은 것 같아 나는. 근데 나 한국에서는 틴더를 잘 안 하잖아. 하는 사람이 있는데 아직까지 되게 눈치 본다고 나는 들었거든. 아 그래? 좀 다른 앱이 있지 않을까? 근데 데이팅 앱 자체가 난 한국에서 눈신이 좀 안 좋지 않나 싶어서. 그럴 수도 있어. 그러게. 내가 너무 오랫동안 한국에 없어서 인식이 감도 안 와. 그러면 너는 애가 있는 남자는 어때? 나는 얼마 전에 어떤 되게 귀엽고 괜찮은 사람을 알게 됐는데
두 사람이 얘기를 안 했는데 애가 있더라고. 그렇게 나왔겠지. 어렸을게. 맞아. 사고 쳐가지고. 근데 그냥 혼자 키우더라고. 부인은 신경도 안 쓰고. 남자 혼자 키우는데 남자애 서른이야. 몇 살? 애가 몇 살? 애가 근데 몇 살에 나온 거야. 그래서 거의 진짜 스무 살에 나온 거지, 남자애가. 근데 혼자 키우더라고. 근데 남자애 보면은 되게 멋있는 애야. 옷도 막, 옷 꾸미는 것도 되게 좋아하고, 타투도 막. 근데 어떻게 키워? 무슨 돈으로 키워? 일을 해? 일을 하는 것 같던데? 아니면은 모르지. 그거는 얘기 안 해봤는데 어쨌든 처음으로 약간 애 있는 남자도 괜찮겠다 싶은 거야. 왜냐면은 그런 말이 있잖아. 남자든 여자든 애가 생기면 그때 진짜 약간 성숙해진다는 거잖아, 사람이. 그러니까 책임감. 대화를 나누면은 이게 내 나이 또래 애들 같지 않고 막 되게 책임감이 느껴지는 거야, 나한테. 근데 그런 거를 보면서 또 다른 매력. 그런 책임감이 오히려 매력인 게 너무 지금까지 만난 내가 만난 남자들은 너무 애 같았다. 라는 게 그때 딱 걔네들은 다 애였고 나도 아직 애고 얘 혼자 어른이구나. 맞아. 이런 생각이 들었었어. 근데 몰라, 걔네 좀 만나보고 싶었는데 이제 친구가 미쳤냐며. 왜? 아니 왜 네가 시집도 아직 안 갔는데 왜? 그러니까 이게 한국 사람의 인식이라니까요. 이게 사람 대 사람이 아니라 이 사람을 이 사람이 가지고 있는 환경이나 막 이런 것들로 판단을 해. 근데 사실 너는 어쩌면 친구들이라던가 주변에서 그냥 별 신경 안 쓰고 알아서 잘해봐 라고 했으면 그 사람을 좀 더 알아가고 싶긴 했을 거 아니야. 근데 저 같은 경우는 저도 그렇게 나이 많은 사람 만난다고 했을 때, 나도 나이 많은 사람 만난다고 했을 때 사람들이 약간 이런 반응이었어. 근데 나는 그냥 내가 그냥 뭐 괜찮은 것 같아서 라고 해서 사람들이 그냥 그런가 보다. 나중에는 처음이야 약간 이랬는데 나중에 별로 신경 안 썼어. 근데 언니는 또 그런, 나는 언니가 좋은 게 그런 거에 되게 당당하잖아. 사람들한테 다 말을 하고. 근데 나는 친구들한테 한 명한테만 말했어. 내가 요새 연락하는 사람이 있는데 애가 있다. 유부남도 아니고 결혼도 안 했고 그냥 애만 있는데 어떻게 생각하냐. 근데 친구가 좀 그러기엔 너가 아깝지 않냐, 약간 이런 식으로 얘기를 해서 내가 아까운가 뭐 이런 거기보다는 좀 오반가? 그러고 이제 말았지. 되게 괜찮았어. 왜냐면 내가 너무 좋았던 거는 일단 되게 책임감도 있고. 그러니까 나는 그 책임감을 높이는데. 난 그 책임감을 너무 좋아. 아니 스무 살에 애를 낳아서 애가 생겼는데 엄마도 아니고 엄마는 내가 낳은 자식이니까 잘 보살피는데 그걸 어떻게 키워? 나는 상상도 못해. 맞아. 그리고 되게 규칙적인 삶을 사는 거야. 예를 들어서 애가 학교 가기 전에 먼저 일어나서 런닝 한 바퀴 돌고 와가지고 애기 학교 보내고 유치원 보내고. 너무 멋있는 거야. 너무 멋있는데? 그리고 되게 자상한 거야. 그래서 야 그래. 여러분 제가 딸이 있는 남자를 만났는데 나 정말 와 그렇게 자상할 수가 없어. 너무 자상한 거야. 정말 케어가 장난이 아니야. 애기를 케어해봐도 그런가 봐. 나는 그런 거 없거든. 근데 나 그런 거 없거든. 막 뭐라 그러지? 아빠 콤플렉스? 이런 거 없거든. 되게 화목한 가정에서 되게 자상한 아빠 밑에서 자랐기 때문에 그런 자상한 사람이 너무 좋은 거 같아. 그냥 그 자상한 남자가 좋은 거 같아. 자상한 남자가 좋아. 달라. 아니 자상함의 이 레벨이 달라. 자상한 남자가 좋은데. 자상한 남자가 너무 좋은데. 그렇다고 또 애가 있는 남자를 찾아 나서지 마세요. 맞아. 그냥 찾아 나서는 그런 게 아니라 그냥 누구를 만날 때 그냥 그 사람의 그런 배경 환경은 크게 중요한 것 같지가 않고 오히려 그런 걸 너무 신경 쓰다 보면 좀 인성이 안 좋은 사람 만나기가 쉬운 것 같고 그런 인성이 안 좋은 사람은 그러니까 친구든 그게 남자친구든 간에 뭐가 나 있어서 그걸 굉장히 나쁜 식으로 작용을 해 나한테. 그게 또 내 자존감을 깎아먹는 경우가 되게 많아. 맞아. 왜냐면 그 사람이 좀 건강하지 않기 때문에 그런 부분을 남을 깎으면서 자기가 올라가려고 하는 그런 것도 있거든. 되게 좋은 사람은 그냥 같이 북돋아주면서 같이 클 수 있는 사람이 좋지. 굳이 내가 뭘 한다 그러는데
왜 실패할 것 같은데 왜 해? 라고 하면은 나는 그런 사람을 별로 만나기가 싫더라고. 왜냐면 어차피 나는 할 건데, 그리고 내가 하는 거지 그 사람이 해주는 게 아니잖아. 내 친구라고 하더라도. 물론 그게 나를 걱정해서 하는 얘기긴 한데, 좀 그래도 해봐 라고 하는 게 난 제일 좋은 것 같아. 그리고 너가 만약에 뭘 하고 싶다고 하면 야 해봐 해봐 하고, 이제 너가 조금 이렇게 왜 혼자 하다 보면 그것도 지치곤 하잖아. 그럴 때 좀 이렇게 북돋아 주고 괜찮다고, 그냥 그럴 수 있으니까 또 해보는 것도 나쁘지 않다고 라고 해주는 게 좋은 것 같아. 그치. 우선 사람을 좀 두루두루 여럿여럿 만나보면 맞아, 그만큼 우리가 알았겠어? 나도 한국에서 컸는데 A는 남자를 만날 거라는 생각을. 그것도 용기지. 왜냐면 진짜 한국 사람으로서 유럽 살면서 깨야 될 게 너무 많은 거야. 그러니까 깰 필요는 없는데 나는 내가 되게 개방적이지 않았었고 그걸 좀 깨고 싶었고, 근데 그게 20몇 년 한국에서 살면서 살아오다가 여기 와서 그걸 갑자기 깨려니까 너무 힘든 거야. 근데 어떤 부분들은 저절로 깨지는 거 같아. 맞아 맞아. 약간 살다 보니까 오 이런 게 있구나 이런 식으로. 그래서 저절로 깨져서 나도 어느샌가 그걸 너무 자연스럽게 생각하게 되는, 그게 되게 좋은 것 같아. 그게 외국에 살면서 좋은 맞아, 것 맞아. 같아. 근데 한 2년 전만 생각해도 진짜 깝깝했던 것 같아, 내 자신이. 그래서 외국에서도 당황했을걸? 내가 막 그러니까 별거 아닌 거야, 화냈는데 그게 생각해보면은 나한테 별거였다. 이거 올라가면 한국 남자랑 결혼하기 힘들겠네. 됐잖아요. 아니야, 그것도 그러니까 전형적인 남자랑 못하겠지만. 근데 이미 틀렸어. 그 말도 있잖아. 외국에서 유학생활 오래 한 여자는 그 결혼정보 업체에서 이미 마이너스래요. 그 미안한데 우리도 너네 마이너스거든. 팀 나오면 되지. 굳이 그걸 돈 주고 아냐? 비슷하잖아. 여기서 차라리 5유로 결제. 스파이크 받는 거야. 스파이크 넣구나 누르고. 그럼 너는 어떤 남자를 만나고 싶어, 이제는? 나는 진짜 확실한 게 여기 되게 약물 문제 있는 사람들 많잖아. 말해도 되나? 응. 약물 문제 없고 그 다음에 옛날에는 되게 막 힙스터에 막 예술가 이런 애들 만나고 싶은데, 내가 춤추니까 사실 난 음악하는 사람 되게 좋아한다? 페인터도 너무 좋아하고. 근데 그런 거보다는 오히려 나랑 좀 반대인 사람을 만나도 괜찮을 것 같아. 나도. 약간 IT 쪽 만나고 싶어. 응, IT도 괜찮고, 아니면은 진짜 막 그런 거 있잖아. 환경 이쪽. 운동가? 환경 운동가는 뭘로 돈 벌어? 그 모르지. 만나보려고. 만나고 얘기해줘. 왜냐면은 비건 시작하고 나니까, 그러니까 오래 된 거는 아닌데 밥을 먹을 때 그래도 베지테리언 정도면 편하잖아. 그래, 그게 먹는 걸로 진짜 중요해. 먹는 걸로 하는 공감이. 그치. 그리고 특히 비건끼리 만나면 그 맛있는 비건 도넛이나 피자집을 찾았을 때 그런 편이. 내가 이거 찾았는데 우리 함께 가볼래? 근데 그게 그냥 평소에 뭐 여기 가볼래? 라는 거랑은 좀 다르게 더 재밌어. 더 재밌지. 약간 여기 괜찮다 안 괜찮다 이런 거 평가내는 것도 그렇고. 그리고 요리하는데 시간을 더 많이 쓰게 되지. 맞아. 그러면서 이제 또 사랑도 있는 거지. 그런 작은 액티비티가 중요하다니까? 아, 그래서 내가 만나고 싶은 남자는 웬만하면 채식주의자고, 그 다음에 약물 문제 없고, 그 다음에 되게 긍정적인 사람, 그리고 좀 패턴 잡힌 사람. 옛날이랑 너무 까다로운 것 같은데. 옛날에는 패턴? 옛날에는 클럽 겁나 다니는데 패턴? 무슨 클럽 패턴? 그런 거 말고 한번 보자. 운동 열심히 해. 그러니까 그냥 정신이 건강한 사람을 만나고 싶은 거지. 좀 활동적이고. 나는 항상 내가 되게 활동적이고 내 남자친구들이 되게 활동적이지 않았단 말이야. 집에 있는 거 좋아하고 집돌이들이 많았는데 요새 드는 생각은 그냥 밖에서 같이 런닝할 수 있는 사람? 그렇게 사는 사람을 만나면은 나는 되게 잘 변하니까. 진짜 잘 변해요. 사람에 따라 잘 바뀌어요. 와. 그래서 누가 나한테 그랬거든? 넌 정말 하얀 도야지 같다고? 근데 난 좋은 거 같은 게, 그래서 내가 내 주변에 좋은 사람을 자꾸 두려고 하는 게, 언니도 그렇고 긍정적인 사람을 두고 좀 활동적인 사람을 옆에 두는 게 그럼 내가 바뀌어. 근데 나도 그래. 내 옆에 근데 부정적이거나 아니면 게으른 사람이 있으면 나도 같이 게을러지고. 나도 부정적이거나 게으른 사람이 두는 둘 바에야 혼자 있는 게 나아.
나도. 어. 요새 그게 생겼어. 어. 여기 와서 그게 처음 생긴 것 같아. 그전에는, 그러니까 나보다는 친구가 만나자 그러면, 오케이. 그게 당연한데, 지금은 생각을 해. 내가 시간이 이만큼이 있는데, 얘를 만나기가 싫어져, 이제. 얘가 너무 부정적이고, 나랑, 내가 얘를 만날 때마다 좀 안 좋아지면, 네거티브해지면은, 얘를 만날 바에는 그냥 혼자 있는 게 좋은 거야. 혼자 있는 게 좋고, 그리고 그 부정적인 친구들이 많아서 부정적이야. 자기 고민이나 그런 걸 얘기를 하잖아. 근데 사실 듣는 사람으로서는 친구라서 들어주긴 하지만 맞아. 사실 내 경우는 좀 그렇지 뭐. 그러니까 맞아. 내가 답을 줄 수가 없고 그치. 이 사람들은 중요한 포커스가 부정적인 얘기를 하는 포커스가 있는 거지. 맞아. 그리고 답은 정해져 있잖아. 답은 답은 정해져 있어. 그리고 내가 뭐라고 아 근데 그거는 그렇게 하면 좋을 것 같아 해도 안 들어. 그니까 내 시간을 죽이는 거야. 알비야. 굳이. 맞아. 정말. 그래서 다리는 살짝 벌린 다음에 무릎을 굽히면서 팔을 왼쪽. 이게 기본적인 거야. 이렇게 하다가 올라가고, 다음에 올라가고. 그래서 하나, 둘, 셋, 넷. 하나, 둘. 그런 식으로. 그다음에 펀드일 때도 원래 발레는 이렇게 업해서 놀고요. 네. 그 현대 그 뭐지? 한국무용은 구부려는. 오, 제가 지금 옷 뜯다. 보세요, 여러분. 그러네. 근데 옆을 봐야죠. 앞을 봐야. 오케이 오케이. 앞을 김연아처럼. 어디로 와요 지금? 되게 지금 세마제가 어디로 와요? 앞을 안 봤어. 앞을 보고. 아, 여러분 앞을 보고. 보고? 네. 진짜 멀미 나서 진짜 코에서 아니요 처음에만 그래 이게 또 턴이 돌다 보면은 괜찮아지네 이제부터 매일매일 턴돌기 앞에 보면서 턴돌기 10개씩 해봐야겠어요 제가 또 남자만 보면 눈이 돌아가네 나 너무 깜짝 놀랐어 나 웃고 있었어 진짜 같이 얘가 저렇게까지 강아지를 보고 좋아하는 애가 아닌데 어떻게 사람들이 강아지랑 이렇게 사는지냐면 아 너무 귀엽다 이러잖아 근데 얘는 너무 귀엽다 강아지 말고 강아지 말고 인간 다 젖었어. 다 치운다.